係好熱誠喺呢個行業啊。同埋咧就即使呢個轉移轉型升級咧，對我嚟講都係一個新事物，都係學習緊，但係都脱離唔到工業呢兩個字啦。孫啟烈出生於工業世家，爸爸喺1940年代已經開始做工廠。1949年嚟到香港創業，初時做嘅係五金機器以及工務維修。咁佢話喺爸爸身上學到作為一個工業家應有嘅創新同埋冒險精神。佢有好大嘅魄力嘅，即係佢咧會係或者個見識問題咧，我哋屋企係上海人啦，咁佢喺上海一啲大城市嗰度打過工，咁啊就個見識比較即係起碼嗰個視野比較闊少少啦，所以好多嘢佢係敢做，咁呢啲咁嘅冒險精神咧，亦都當然咧，呢個冒險就唔係賭博嚟嘅，只不過就話啱佢係take risk， 即係佢冒險個過程裏邊咧，啱啱香港嘅工業啊、經濟啊係騰飛緊，咁所以咧，所有佢行嘅嗰啲路咧都係正確咯。除咗孫老先生，其實有好多人都係1940年代喺本港開設工廠。咁當時中國內地嘅政局唔穩定，好多內地人唯有喺本港住落嚟，但就同時帶嚟咗資金、人才同埋先進嘅技術，為香港嘅工業發展奠定咗基礎。去到50年代，本港多个制造业正式开始发展。当时以纺织业作为龙头企业，另外仲有玩具、钟表同埋珠宝等等。不过初时嘅工业规模好细，咁好多啦都系家庭式嘅山寨厂，以前铺后居或者下铺上居嘅方式经营。当时孙启烈嘅家族生意亦都系咁样慢慢做起，但亦都系正正因为喺咁嘅环境成长，就培养咗孙启烈对工业嘅兴趣。其實就是因為從小潛移默化咯，因為我細個就係樓下係工廠，樓上係住宅嘛，咁就算放學翻嚟咧，都經過車間啊，或者係 weekend 咧，尤其我13歲嗰年開始咧，已經係父親要我每一個禮拜六都要落去做一日學徒，即係 part time 嘅學徒，一個叫做鐘點學徒啊，咁變咗我係培養咗我對揸錯刀啊、摸機器啊嗰啲興趣。咁當然啦，今時今日我已經係冇再直接埋去機器旁邊啦，但去到咧都有一份親切感嘅。咁之後，孫啟烈去咗加拿大讀書，畢業之後頭兩年喺加拿大一間貿易公司打工，1978年先至翻返香港幫手打理家族生意。咁當時撞正係本港輕工業百花齊放嘅年代。1970年嘅时候，香港工业为本港生产总值贡献超过30%，曾经是本港经济非常重要的一环。不过踏入80年代，在本港经营工厂的都面对一连串令人好头痛的问题，包括是地价高昂、租金和工资成本急升等等。为了解决这些问题，很多的厂家都选择将厂房搬回去内地，而孙启烈当年亦都成为了自己工厂的开荒牛。80年代咧，香港咧當時嘅租金或者係工人方對我哋呢一個五金行業咧，其實都係一個壓力嚟嘅。我哋有訂單有生意，但係缺乏人手去解決生產嘅問題。土地即係或者我哋嘅廠房嘅面積又唔夠大啦，咁變咗咧，我哋係需要有一個降低成本解決接訂單嘅嗰個問題嘅一啲方案。咁所以咧就行中國大陸係我哋一個初步嘗試。不过初时翻返去内地设厂并唔系咁顺利噶，咁虽然人工水平低好多，有效降低成本，但系佢哋喺工作能力上经常都唔达标，而且对工业安全嘅认知非常低，令到孙启烈觉得净系要花心机同埋时间喺培训之上，就已经令到佢好怒气。香港當時我哋俾緊可能係200蚊一日嘅人工，我哋喺內地如果俾緊係5至10蚊一日嘅人工咧，已經好多人肯嚟做啦。但係問題你請翻嚟5至10蚊一日嘅人工嘅嗰啲工人咧，都係農民嚟嘅。咁個農民咧，佢係一啲工業常識係完全冇嘅嚇，譬如即係佢哋搬慣石頭啊，搬慣木頭咧，佢唔知道原來同樣面積嘅一嚿鐵咧，佢係搬唔起嘅。咁你夾硬搬咪容易生意外咯嚇。咁即係呢啲你係好多生產安全嗰啲嘢咧，要灌輸俾佢哋。除咗要喺培訓上面落功夫，仲要適應兩地文化上嘅差異，包括大家喺生活模式上面嘅唔同，繼而喺管理方式上作出適當嘅調整。
他们来打工的那些，如果是外地来呢，要给地方他住，跟着过年呢，他们一定要请整个月假回去探亲，你甚至作为一个鼓励，希望他们回来呢，你又给他们路费，他们回来即回来的时候可以 claim 回路费、啊、等等。所以呢就有很多管理上的、方式呢，我们是慢慢慢慢边学边做了。经过一段时间之后，总算是挨过了适应期，而香港工业在80年代的发展更加是一日千里，成衣、玩具、钟表等的出口量都曾经是世界第一。而1984年可谓是本港制造业的顶峰，当时的厂商有49000间，请的人达到900万。当时本港连同台湾、南韩和新加坡更加被称为亚洲四小龙。但是好景不常，内地企业慢慢从港资厂商身上成功偷师，更加开始自立门户，港资厂商本身的优势亦都逐步被淡化。身兼工业总会主席的孙启烈认为，以上的问题再加上本港政府缺乏长远的工业政策，侧重发展金融地产业，都令到本港的工业萎缩。政府一直说是这个现代金融、高端金融业、现代服务业，这些都是重要的环节，但是不是一面倒咯。刚才我说的例子就是德国、瑞士、日本这些，甚至美国都有先进的制造业。他之所以这么重视制造业，除了因为对行业的情意结，更加重要的是他认为制造业在整个社会的架构发展当中担当着非常重要的角色。任何一个国家呢，如果是没有制造业的话呢，它有一个连锁反应呢，就它是提升不到它一个整体社会的层次的。制造业会创造大量的工作岗位，金融服务业创造的岗位一定远远不足够的。相比起其他国家，本港政府对工业提供的优惠和支援严重不足，令到本港的工业发展不断被其他国家追上。有些地方呢，就是譬如新加坡、马来西亚呢，对这个科研的支援呢，扣税的额呢比香港是丰厚很多的，比香港是优厚很多的。咁呢一样嘢呢，我哋工业总会即使多次向香港政府建议，要佢话我哋喺科研嘅开支呢俾我哋一个大幅度嘅扣税，咁政府基本上就係小恩小惠啦，你俾咗佢啦，咁然后佢先俾返个 10% rebate。咁呢个呢就同人哋周边国家我哋嗰啲竞争对手比呢，我哋係远远不足嘅。本来经营已经唔容易，部分嘅厂商只係苟延残喘。但祸不单行，2008年一场金融海啸就令到原本已经非常脆弱的制造业雪上加霜。根据工业总会做的调查显示，2007年即是金融海啸前一年，本港有58500间企业在珠三角从事加工贸易，但金融海啸之后估计只是剩下40000间左右。换句说话，即是有超过30%的厂商在金融海啸一役当中被冲散。眼见咁多嘅企业做唔住，孙启烈当然觉得非常痛心。不过佢亦都深深明白到太弱留强嘅道理。所以如果从乐观嘅角度出发，佢觉得当年厂商嘅倒闭，某程度上嚟讲，系行业内一次健康嘅整合。当你低潮嘅时候咧，有啲过度膨胀嘅企业咧受唔住就要倒闭，倒闭咗之后咧，其实嗰个市场嘅 demand 可能嗰个需求冇减少到，不过咧呢个系唔够条件咧，佢就经营唔落去啦，咁就会俾其他经营得落去嘅咧吸纳咗。咁我哋其实就系精英化咗，或者系去无全清啦。喺金融海啸之后，我估计有可能有30%-40%嘅企业。近年随着内地人工提升以及人民币汇价稳步上升，在内地经营的成本变得越来越高，当年港商北移的优势亦都逐渐被淡化。就是在80年代初期，我们上深圳做嘢嘅或者支付的工资，香港跟它是十几二十倍的差别，十倍以上的。到今天来讲，我想只有2.5倍左右的差别而已。厂商面对的困难越来越多，本港工业未来何去何从，要怎样做才是真正的出路呢？下一节回来再讲。
生命力，但係咧亦都係需要同時代一路喺度，即係同時代一路與時俱進嘅。喺弱肉強食嘅社會生存，孫啟烈深深明白非進則退呢個道理。佢身為工業總會主席，對於工業改革有一啲心得。業內現時面對最大嘅問題之一係沿海城市生產成本上漲。針對呢個問題，佢認為最有效嘅改革方式係要將工廠進一步北移。到今日嚟講，中國內地已經係沿海省份已經係高度發展，如果你再喺翻東莞、喺翻深圳做一啲單一工序嘅平價嘅嘢咧，咁你就冇生存空間咧，咁你就要加價，加價人哋唔同你買啊，咁所以咧你可能就要轉移、轉型或者升級。咁轉移就話你將喺東莞、深圳嘅廠再搬去更遠啲，或者係呢一個四川啊、雲南啊、貴州啊呢啲地方咧，仲未有。即係仲係比較工資比較平啲，經營成本比較低啲。不過上屋搬下屋都唔見一箩筐，何況係搬廠啦？咁涉及嘅資金絕對唔少，唔係所有廠商都負擔得起。有見及此，孫啟烈認為可以採取另一個成本較低嘅方法，咁就係放棄自己喺工廠生產，改為向人哋買入現成嘅零價貨，自己只係稍為做一啲後期加工。咁如果你轉移唔到咧，即係 relocation 唔到咧，咁你嘗試就轉型啦。咁你話喂，咁呢啲工序咧，不如你幫我做啦。你四川啊、貴州啊嗰啲工廠，你幫我做，我技術上好支援你，你做好平價賣俾我，我然後就以一個形即係配套嘅形式咧，就我美國呢個客，我就幫你大大細細唔同嘅品種執好曬，咁就一個貨櫃運俾你。如果兩個方法都不可行，就要考慮將產品升級，而且要注入新鮮感，盡量做到與眾不同。工業其實不斷在轉型緊嘅，我哋1953年開始做嗰啲產品咧，喺60年代已經被淘汰乾淨啦。咁60年代做嘅係不同嘅產品，70年代又做另外一啲新嘅產品。我原來做開一啲平價嘅嘢。而家咧，我就再轉去做一啲完全唔同行業，但係咧技術含量好高嘅。咁呢一個升級就唔係每一個中小企都有條件去做啦，因為涉及嘅資金、人才或者係個老闆自己嘅魄力，都一個再都係一個關鍵因素。講到人才，孫啟烈認為香港喺呢一方面其實大有條件去發展先進嘅製造業，而且香港係中國最國際化嘅城市之一。所以他相信本港在发展高端产业和创意工业上都有一定的优势。大部分香港的那个人的国际视野啊，或者是这个接受新事物的强度呢是比内地高的。那我们那个创意工业方面呢，我想我们是有空间可以行先人一步的。不过如果想做到这一点，大家首先要打破一些旧有的观念，才能够把握自身的强项，再加以發揮。好多時候咧，就我哋嘅思維就話啊，工業啊，即係玩具啊、製衣啊、鐘錶啊，或者係做鞋啊、手袋啊，呢啲叫工業。其實工業咧，尤其結合咗現時嘅嗰啲叫做係資訊科技咧，有好多係尖端嘅嘢咧，附加值含金量係好高嘅，嗰啲都係製造業嚟嘅。咁我哋咧就首先要將我哋嘅思維咧，就唔好局限住。孫啟烈補充。这些高端产业的种类有很多，例如是飞机零部件，或者将内地的稀土加工等等，发展的空间其实有很大。不过如果未来人人都发展同一种产品，优势迟早都会消失。要真正突围而出的话，最有效的方法是要创立自家的品牌。如果是做傳統，譬如是一個睡衣咁講啦，即係冇款式嘅，冇純粹係價錢嘅啫，價廉物美嘅啫。咁嗰啲咧，我哋係冇乜條件再去維持 made by Hong Kong。如果係我哋有一啲技術含量，有技術含量嘅，有科，我哋買一個科研成果翻嚟，跟住轉化為商品化 commercialize 佢，咁去生產咧，跟住就自己做 marketing。落自己嘅品牌，咁嘅做法咧，就係一個可以有一啲高啲嘅呢一個存活空間。以佢自己為例，早喺大約20年前就已經早著先機，創立咗不鏽鋼廚具品牌 Kinox， 現時穩佔行內其中一個重要職位。不過佢認為，打造品牌除咗要有名氣之外，當然亦都要有實質嘅條件去支持。
特别是质素和创意。这两个条件正正切合工业总会多年以来帮助业界的两个大方向，孙启烈认为有助提升厂家的竞争力。工业总会在1978年呢就成立了这个优质标志局，他们在质量控制方面呢是需要严谨令到客户满意呢，其实 QMark 是可以帮得到他们的，这个是第一。第二呢，我们那个叫是 Design Council， 我们的设计方面呢，我们是辅助很多厂商呢在创意设计等等这个提升那个产品的含金量的地方呢，我们是做了很多支援的。但即使质素高又有独特的品牌，都不代表可以在经济起伏的浪潮当中全身而退。2008年的金融海啸就是一个好例子，当年一个大浪涌过来卷走了不少海外订单。因为我们金融海啸之后呢，我们那个海外订单是萎缩了的，海外订单萎缩了，第二呢客户呢有些客户顶不顺都要倒闭，亦都有些客户呢比不起我哋新嘅價錢，因為咧，我哋見到人民幣亦都喺度升值啦，我哋嘅客户接受唔到，比如佢以前可以一個月同我落三個貨櫃咧，而家可能三個月先落兩落四隻貨櫃，咁即係話係大 lose 咗我嘅生意，即係沖淡咗我嘅生意。海外訂單減少，無可避免令到公司嘅元氣大傷，但凡事都有解決嘅方法，點樣都唔能夠坐以待斃。撞正當時中國內地開始大力鼓勵推動內需。孙启烈就决定顺应国策，加速发展内销市场，以抵消海外订单下滑带来的负面影响。内销市场咧系国家的大方针嚟噶嘛，拉动内需啊嘛，我哋亦都再将自己原来不熟悉，但系而家要尝试做咧，就系、是、做内销的 marketing 啦。即係以前咧，我哋同人客攝一張單翻嚟，啤三千隻水壺做好咗，成個貨櫃裝出去喺鹽田港或者喺葵涌碼頭走。咁喺外國咧，佢個 distribution 咧唔關我事。咁而家咧，我哋喺內地咧要嘗試做內地嘅市場啦。不過佢亦都坦言，做內銷有一定嘅難度，例如係唔敢喺內地放帳，間接令到生意額未能夠大幅增長。佢希望中央政府未來可以推出措施，加強對佢哋嘅保障。內地的外匯帳損失的風險是很高的，拿了貨跟住不見了消失了，那你就是白白損失的。如果譬如政府有一些支援的措施，例如出口信用保險啊等等，這些可以令到我的客户就算我放帳給他，萬一他不找數他倒閉我都有保險賠的話，那我們可以做多些生意了。拓展內銷市場是公司的大方向，孙启烈的大仔都有参与这一方面的发展，父子兵上阵，要怎样跟下一代磨合，以及和谐地跟他们并肩作战，是一个很大的学问。孙启烈在这一方面有些心得，认为最重要的是要加强沟通和学习放手。就我是放手给他们去发展一些方向，譬如我话做内销，咁我大仔咪去行呢条路咯。但行呢条路嘅过程咧，就由佢自己去操控啦。咁我谂上下两代之间嘅沟通又好重要啦，同埋咧就话你俾佢做嘅话咧，你就要信任佢，俾一大啲咁多嘅自由度。孙启烈有三个仔，其中两个都有帮手打理家族生意。佢虽然好希望佢哋最终全部都可以承继家业，将家族嘅工业事业进一步发扬光大，但佢亦都好开明，认为最重要嘅系下一代可以做到自己中意做嘅事。我鼓励佢哋做，但系咧，我第三个仔而家就系做紧金融嘅，喺银行做嘢嘅。咁至于佢能有冇兴趣翻嚟咧，其实嗰个选择咧，个 option 咧喺佢自己嗰度。三个仔都已经出身，自己嘅事业又有成就，佢喺现阶段已经无欲无求。未来会抽更多时间享受天伦之乐。正式退休咧，可能就冇定一个界限或几时，但系咧，我而家其实都已经享受紧人生噶啦。我会周末啊，或者系约下朋友打高尔夫球啦。咁啊，同埋咧，我第二个仔结咗婚，有个孙女啊嘛，咁啊会凑下孙啦。咁我父母仍然系健在咧，咁啊，我个个礼拜都会同佢哋饮下茶啊。即系大家会维持一个好亲密的家庭关系啦。
二十岁香港桌球代表吴安仪是近年崛起的体坛新星，她不单在广州亚运夺得一金一铜，更两夺世界冠军。社会经常认为九十后的新一代欠缺目标和方向，但安仪就以自己的体坛成绩证明不是这样。成功非偶然，安仪努力付出之余，全赖屋企人和前辈的提携。她亦未因为佳绩而沾沾自喜，未来更将目光放在国际舞台。原本是籍籍无名的青少年，怎样成长蜕变，在体坛发光发热。下一集的香港八人，吴安仪会细数大家。